캠핑을 장작을 구할 거예요. 따라오세요. 따라. 여기 그 장작을 찾았어요. 네. 산에 갈 때 쓸 수, 아니 캠핑 갈 때 쓸 수 있도록 만들었거든요. 장비가 없어요. 뭐가 다른가? 원래 나무 짤 때 이런 걸 쓰면 안 돼요. 톱이 그거밖에 없나요, 아빠? 예. 이제 나무가 다 준비되었어요. 네, 이 장작으로 만들어 볼게요. 됐다. 여기서 잘 안 된다? 그럼 어떻게 여길 때려? 잘 안 되지? 잘 안 되네요. 오! 이렇게 돼. 와우! 와우. 와우. 아예 이렇게 생겼구나. 썩어서 달라지고 그래. 근데 이걸 똑똑해야지. 왜요? 응? 이러면 쉽지 이제. 이제 승우가 한번 해봐요. 이렇게 쪼개지는 거야. 이것도 위험하니까 방금 그거 하기가 더 위험하다. 그렇게 하기가. 이렇게 장작을 이렇게 모으는 거예요. 와. 아빠가 길을 해줄 테니까 때려봐. 안 위험해, 아빠? 조심하게. 자, 때려. 그렇게 하면 힘 못 받아. 조금 더 멀리 가서. 그렇지. 그렇지. 그래. 오. 아. 이렇게 벌써 이만큼의 장작을 했어요. 자, 승우가 만든 거 보여주세요. 몇 개 만들었어? 네 개. 와우. 굿.